ތަފާތު ސެގްމެންޓްތައް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެން. ދެން މި ސެގްމެންޓްތަކުގެ ތެރެއިން ބޭރު ދުނިޔޭގެ ހަބަރުތަކަށް ވެސް އަޅުމެން ނަޒަރެއް ހިންގާލަން ކަޅިއެއް އެބަ ދެން. އެއީ އަޅުމެން މިހެން އާއްމުކޮށް މިހެން އުޅޭ އުޅުމުގަ ދުނިޔޭގަ ވާ ކަންކަން ވެސް ބަލާލަން ޖެހޭ އެބަ ކުޑަދޮރު ހުޅުވާލާފަ. އެހެންވީމަ ކުޑަދޮރު ހުޅުވާލުމަށްޓަކާ މިވަގުތު އަޅުގަނޑާ އެކީގަ ސްޓޫޑިއޯގަ މި އިންނެވީ އަޅުމެންގެ ޖާނަލިސްޓް، ރިޕޯޓަރ ސައިފް އަޒްހަރް، އެނަލިސްޓް. ސައިފް، ކޮބާތޯ އެންމެ ފަހުގެ ހަބަރަކީ؟ ކިހިނެއްތޯ ދުނިޔޭގެ މަޝްރޫ އޮތީ؟ އާދެ، މި ޝުކުރިއްޔާ އިނގޭތޯ. މިހާރު ދެން މުޅި ދުނިޔޭގެ ނަޒަރު ހުއްޓިފަ މި ހުރި އެއްކަމަކީ ޣައްޒާގެ މި ހިނގާ އުދުވާން. ދެން އެކަމާ ގުޅިގެން ވަރަށް ބޮޑު ޑިވެލޮޕްމަންޓެއް އަޅުގަނޑުމެންނަށް މި ފެނިގެން މި ދިޔައީ. އެއީ އިއްޔެގަ އަރަބި އިސްލާމީ ގައުމުތަކުގެ ވެރިން މި ވަނީ މި ދޯހާޔަށް ވަޑައިގެން މި މަޝްވަރާތަކެއް ބާއްވާފަ. ދެން އޭގެ ކުރީ ދުވަހު އާދިއްތަ ދުވަހު މި ޚާރިޖީ ވަޒީރު ވަޑައިގެން މަޝްވަރާތަކެއް ބާއްވާފަ. އެހެންވީމަ ޑިވެލޮޕްމަންޓެއް މި އެބަ އުޅޭ. އެއީ މި ހަނގުރާމަޔާ ގުޅޭގޮތުން މި ދޯހާޔަށް މިދިން ހަމަލާޔާ ގުޅިގެން މިކަން މި އައީ ހަގީގަތުގަ. އެހެންވެ ޣައްޒާ ހަނގުރާމަ ހިނގާތާ މިހާރު 2 އަހަރު ވަނީ. އެކަން ހުއްޓުވުމަށްޓަކާ އެކި ގޮތްގޮތަށް މަސައްކަތް ކުރޭ. އެހެންނަމަވެސް މި ފަހަރު މީގެ ސަމިޓް ދެން އެހެންޏާ އަރަބި އިސްލާމީ ގައުމުތަކުގެ ވެރިންގެ ސަމިޓަކީ ދެން މި ހުސް ވާހަކަ ދައްކާ ސަމިޓެއް ގޮތުގަ އޮންނަނީ ލޭބަލް ވެފަ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިފަހަރު އިއްޔެގަ މި ނިމިގެން ދިޔަ ސަމިޓް ނުވަތަ ރޭގަ އޭގެ ފައިނަލް ޑްރާފްޓް ހަދާފަ އެއްބަސްވުމެއް ހެދިގެން މި ދިޔައީ. ވަރަށް ސްޓްރޯންގްކޮށް ފެނުނު އިނގޭތޯ. މިފަހަރު މި އެބަ ހުރި މި އަމަލީ ގޮތުން މި އަޅާނެ ފިޔަވަޅުތަކެއް ނުވަތަ އިސްތިއުމާރީ އިސްރާއީލުގެ ފަރާތުން މި ކުރިއަށް އޮތްތާނގަ ދީފާނެ ހަމަލާއެއް ސަރަހައްދުގެ އެހެން ގައުމުތަކަށް ވެސް ދީފާނެ ހަމަލާތައް ހުއްޓުވުމަށްޓަކާ އަޅާނެ މުހިއްމު ފިޔަވަޅުތަކެއް ވެރިން އެބަވޭ ނިންމަވާފަ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިވަގުތުގެ ދުނިޔޭގެ އެންމެންގެ އިސްލާމީ އުއްމަތުގެ ފޯކަސް މިހުރި ދިމާޔަކީ އެ ސަމިޓުގެ ނިންމުންތައް. އެ ކުރިޔާ ތަފާތުކޮށް މި ފެނުނީ، މަޝްވަރާތައް ވެސް ތަފާތުކޮށް ދިޔައީ، ވެރިންގެ ވާހަކަތައް ވެސް ވަރަށް ހަރުކަށި. އެހެންވީމަ މިކަމާ ގުޅިގެން ދެން މިކަން މި އަމާޒުވާ އިސްރާއީލް އަދި އެމެރިކާގެ ވާހަކަތައް އެމީހުންގެ ޝުއޫރުތައް މިހާރު ހުރިގޮތް އަޅުގަނޑުމެންނަށް ހާމަ ވަމުން އެބަދޭ. އެހެންވީމަ މީ މިވަގުތު އެންމެ ބޮޑު މައްސަލައަކީ. ދެން އަޅުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެސް ވަނީ މި ބައްދަލުވުމުގަ ބައިވެރިވެވަޑައިގެންފަ. ދެން މި އަނިޔާވެރި އަމަލު، މި އިޒްރޭލު މި ހިންގި އަނިޔާވެރި އަމަލު އެމަނިކުފާނު ވަނީ ހަރުކަށި އިބާރާތުން ކުށްވެރި ކުރައްވާފަ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ކުރިއަށް އޮތް މި ދުވަސްތަކުގަ ކިހިނެއްތޯ މި ހަމަލާޔާ ގުޅިގެން މެދުއިރުމަތީ ސަރަހައްދަށް އެއްވެސް ބަދަލެއް އަންނާނެތޯ؟ އަދި ރާއްޖެއާ ގުޅޭ ހިސާބަކީ ކޮބާތޯ؟ އޭގެ ސަބަބުން އެއްވެސް ކަހަލަ ލޮޅުމެއް އަންނާނެތޯ؟ ކޮބާތޯ އެ ލޮޅުންތަކަކީ؟ މި ސަމިޓަށްފަހު މި ނިމިގެންދިޔަ މައިގަނޑު އެއްކަމަކީ، އިސްލާމީ ގައުމުތައް މިހާރު އަޅުގަނޑުމެންނަށް މި ފެނިގެން މިދިޔަ އަރަބި ބައެއް ގައުމުތަކުން އެ ގައުމުތަކުގަ މި ސެކިއުރިޓީއަށް އެމީހުން ގެރެންޓީއެއް ހޯދައިގެން ތިބި ކުރިން. މި މިސާލަކަށް ބަލާކަމަށް ވާނަމަ އަރަބި ސަރަހައްދުގެ އެބަހުރި އެމެރިކާގެ އަސްކަރީ ބޭސްތައް. އެ ބޭސްތައް އެ ގައުމެއްގަ ގާއިމް ކުރުމުގެ މާނަޔަކީ އެ ގައުމަކަށް ބަޔަކު ހަމަލާ ދެންޏާ އެ ގައުމެއް ސަލާމަތް ކޮށްދޭނޭ އެމެރިކާ ސިފައިން. އެކަމަކު މިފަހަރު މިދިޔަ މުޅިން ތަފާތުކޮށް. މި ގަތަރަކީ އަލް އުބައިދް އެއާ ބޭސްއަކީ ސަރަހައްދުގެ މެދުއިރުމަތީގަ އޮންނަ އެމެރިކާގެ އެންމެ ބޮޑު އަސްކަރީ ބޭސް. އިޒްރޭލުން ގަތަރަށް ހަމަލާ ދިންއިރުގަ އެ ބޭސް އޮތީ ބަންދުކޮށްފަ. މި އެހެންވީމަ، އޭގެ މާނައަކީ އެއާ ޑިފެންސް ސިސްޓަމް ހުރޭ އެތާގަ. އެކަމަ އެވެސް ނިއްވާލާފަ އެމީހުން ތިބީ. އެހެންވީމަ، މިކަމާ ގުޅިގެން މި ނިމިގެން މިދިޔަ ސަމިޓު، މި ސަމިޓު ތެރޭގަ ވަރަށް ގިނަ ކަންކަން ހިނގި. އޭގެ ތެރޭގަ ގަލްފް ކޯޕަރޭޝަން ކައުންސިލްގެ ބައްދަލުވުންތައް ވެސް ކުރިއަށް ގެންގޮސް، މި މައިގަނޑަކަށް ކުރީގަ ވާހަކަ ނުދެއްކޭ. އެހެންނަމަވެސް މިފަހަރު މި އެއްބަސްވި ކަންތައްތައް ތެރޭ އެބަ ހިމެނޭ އެ ސަރަހައްދަށް މިފަދަ ނުރައްކަލެއް ކުރިއަށް އޮތްތާގަ ކުރިމަތިވާ ހާލަތުގަ އެކަމަށް ދިފާއުވުމަށްޓަކާ މަސައްކަތްކުރާނެ އަސްކަރީ ބާރެއް ނުވަތަ އަސްކަރީ ކޯލިޝަނެކޭ ކިޔާ ކަމަށް ވާނަމަ އެގޮތަށް ނުވަތަ އެކަހަލަ ފައުޖެއް އުފައްދަން. އެ ވަރަށް ބޮޑަށް ގައުމުތަކުން ވާހަކަ ދެއްކި އެއްކަން. އެހެންވީމަ އެއީ އެއްކަމެއް. ދެވަނަ ކަމަކީ، އިސްލާމީ 57 ގައުމު ދުނިޔޭގެ އެބައޮތް. އަލިފްދާލް މެމްބަރު ގައުމުތަކުގެ އަދަދަކީ 193. އެކަމު ދުނިޔޭގެ އިޤްތިޞާދުގަ އަޅުމެން މި 57 ގައުމު މި ހިއްސާ ކުރަނީ އެންމެ 8% ދުނިޔޭގެ އިޤްތިޞާދު. އެހެންވީމަ އަޅުގަނޑުމެން އިސްލާމީ އުއްމަތް ތިބި ނިކަމެތި ހާލު މީގެން މި ފެންނަނީ. އަސްކަރީ ގާބިލްކަމެއް، 57 ގައުމުގެ ތެރެއިން މިސާލަކަށް ނިއުކްލިއަރ ހަތިޔާރުގެ ގާބިލްކަމެއް އޮތީ އެންމެ ގައުމެއްގަ. އެއީ ޕާކިސްތާން. އެހެންވެ މި ހުރިހާ ކަންކަމަށް ބަލާފަ މި ވެރިންގެ ވާހަކަތައް ވަރަށް ހަރުކަށި ވާހަކަތަކެއް އަދި އެހެންޏާ މި ބޭފުޅުން ފާހަގަ ނުކުރައްވާ ބައެއް ކަންކަން ވެސް މި ފަހަރު ފާހަގަ ކުރައްވާފަ މައިގަނޑަކަށް ހުރިހާ ލީޑަރުން ވެސް ގޮވާލެއްވި އެއްކަމަކަށް އެއްބައިވަންތަވާން. އިސްލާމީ އުއްމަތް އެއްބައިވަންތަ ވެއްޖެއްޔާމު އަޅުގަނޑުމެންނަށް ދުނިޔޭގެ ކޮންމެ ނުރައްކަލަކާ ވެސް ކުރިމަތި ލެވޭނެކަން. އެހެންވީމާ، މި ދެކަމަކަށް މައިގަނޑު ފޯކަސް ކުރޭ. އެއްކަމަކީ އަސްކަރީ ގާބިލްކަން ނުވަތަ ނުރައްކަލެއް ކުރިމަތިވާ ވަގުތު އެކަމުން ދިފާއުވުމަށްޓަކާ މަސައްކަތް ކުރާނެ ބާރެއް. ދެވަނަ ކަމަކީ އިޤްތިޞާދީ ބާރު ހޯދުން. އެ އިޤްތިޞާދު ކޮންޓްރޯލް ކުރެވޭ ކަމަށް ވަންޏާ، އެ ދެ ބާރުގެ ބޭނުންކޮށްގެން އިސްލާމީ އުއްމަތަށް ކޮންމެ ފަދަ ކަމެއް ކުރެވިދާނެ. އެފަދަ އެ ވަސީލަތް، އެ ރިސޯސް އެބަހުއްޓޭ އިސްލާމީ އުއްމަތުގަ. މިސާލަކަށް ތެޔޮ. ތެލަށް ބަލާކަމަށް ވަންޏާ، ތެޔޮ ކޮންޓްރޯލް ކޮށްގެން ވެސް މިވަގުތު ދުނިޔޭގަ ބޭނުން ކަމެއް ކޮށްލެވޭ ހާލަތުގަ ތިބި. އެހެންނަމަވެސް، އެކަހަލަ އެއްބައިވަންތަކަމެއް މީގެ ކުރިޔަކުން ފެނިފެން އަޅުގަނޑުމެންނަށް މި ފެނުނީ. އިއްޔެ މި ނިމިގެންދިޔަ ސަމިޓުގަ މި ކުރިން ވަޑައެއް ނުގަންނަވާ ވެރިން ވެސް މިކަހަލަ ބައްދަލުވުންތައް ބާއްވާއިރުގަ ކުއްލި ސަމިޓްތަކުގަ އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ އެކަލަ ދޭދޭ ގައުމުތަކުގަ ހުންނަ ބައެއް މައްސަލަތަކާ ހެދި އެ ހިތްހަމަނުޖެހުންތަކެއް ހުންނާތީ ވަޑައި ނުގަންނަވާތަން. އެހެންނަމަވެސް މިފަހަރު އިއްޔެގެ ދޯހާ ސަމިޓުން އެހެންޏާ ވަޑައި ނުގަންނަވާ އަދަދަށް ގައުމުތަކުގެ އިސްވެރިން ވަޑައިގެން ވަރަށް މުހިންމު ނިންމުންތަކެއް ނިންމާފަ. ދެން ގަތަރު ފާހަގަވެފަވެސް މި އޮންނަނީ މީޑިއޭޓަރ ގައުމެއް ގޮތުގަ. ދެއްތޯ މި އިޒްރޭލާ ފަލަސްތީންގެ މައްސަލާގައިވެސް ހަމަ އެ ސުލްހައިގެ މީޓިންގްތައްވެސް ކުރިއަށް މިދަނީ ދޯހާގަ ނޫނީ ގަތަރު މީޑިއޭޓެޑް މީޓިންގްސްތަކެއް މި ކުރިއަށް ގެންދަނީ. ދެން މި ކަމުގައިވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަމަ އެގޮތަށް. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ތި ފާހަގަކުރެއްވި އިޤްތިޞާދީ ގޮތުންނާ އަސްކަރީ ގޮތުން ގާބިލްކަން އެބަ ޖެހޭ ވަރުގަދަ ކުރަން އިތުރަށް. އިސްލާމީ އުއްމަތޭ އަޅުމެން ކިޔާ އިސްލާމީ އުއްމަތުގެ ވަރުގަދަކަން މި އިތުރަށް ރަމްޒު މި ވަނީ އަޅުމެންގެ އަސްކަރީ ބާރުތައް ވެސް ގުޅިފަ އޮތުމުން، އަދި ހަމަ މި އިޤްތިޞާދީ ބާރުތައް ވެސް ގުޅިފަ އޮތުމުން. ކޮބާތޯ މި މަގުން ކުރެވޭނެ އެންމެ މުހިއްމު މަސައްކަތަކީ ދިވެހިރާއްޖެއަށް؟ މި އަޅުގަނޑުމެންގެ ރާއްޖެ އަދި ކިތަންމެ ކުޑަޔަސް ދިވެހިރާއްޖެއަކީ ޚާއްޞަކޮށް އަޅުގަނޑުމެން އިސްލާމީ އުއްމަތުގެ އެންމެ ދުވަސްވީ ނުވަތަ އެންމެ ކަންބޮޑުވާ މައްސަލައެއް ގޮތުން މިއޮތީ ފަލަސްތީނު މައްސަލަ. ފަލަސްތީނު މައްސަލާގެ ދިވެހިރާއްޖެއަކީ އަބަދުވެސް އެންމެ ގަދައަށް އަޑުއުފުލާ އެކަމެއް ގަދައަޅާ މަސައްކަތްކުރާ އެއް ގައުމު. މި އެހެންވީމަ އަޅުގަނޑުމެންގެ ރާއްޖެ މި ފެނުނީ ބައިނަލްއަޤްވާމީ މިކަހަލަ ކޮންމެ ޕްލެޓްފޯމެއްގަވެސް ފަލަސްތީނު މައްސަލާގަ ވަކާލާތުކޮށް، އަދި ދުނިޔޭގެ ކޯޓެއްގެ މައްސަލަ ހިނގާކަމަށް ވަންޏާ އެ މައްސަލާގެ ތެރެއަށް ވެސް ވަދެ މަސައްކަތް ކުރާތަން. އެހެންވީމަ މިގޮތަށް ބަލާއިރުގަ ދިވެހިރާއްޖެއެކޭ މި އިސްލާމީ ބޮޑު ގައުމެކޭ އެއްވެސް ތަފާތެއް ނެތް، އިސްލާމީ އުއްމަތަށް ދިމާވެފައިވާ މައްސަލަތަކުގަ މަސައްކަތް ކުރާއިރު. އެހެންވީމަ ދިވެހިރާއްޖެ މިހާރު ވެސް އެ ކުރާ ގޮތަށް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އަޅުގަނޑުމެން ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ މި ކުއްލި ސަމިޓަށް ވަޑައިގެންނެވި. މި އަދި ހަމައެއާއެކު މި ވަރަށް ވަރުގަދަ ތަގުރީރެއް ދެއްވި މި ފައިނަލް އެއްބަސްވުން އެކުލަވާލުމުގަ ދިވެހިރާއްޖޭގެ ހުށަހެޅުންތައް ވެސް ހިމެނިގެން ދިޔަ. އެހެންވީމަ މި ހުރިހާ ކަމަކަށް ބަލާއިރުގަ ދިވެހިރާއްޖެ ކުރާ މަސައްކަތް ކުޑައެއް ނޫން. އަދި ކުރިއަށް އޮތްތާނގަވެސް ހަމަ އެގޮތަށް އެ މަސައްކަތް ކުރާނެ ކަމަށް ގަބޫލު ކުރެވެނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ސައިފް ތި ދެއްވި މައުލޫމާތުކޮޅަށްޓަކާ.